মাদ্রাসা শাখার আজকে 51তম প্রতিষ্ঠা বার্ষিকী উপলক্ষে আলোচনা সভার সম্মানিত সভাপতি, উপস্থিত আজকে প্রধান অতিথি, বিশেষ অতিথিবৃন্দ, আপনারা উপস্থিত আমার পিতৃতুল্য মুরব্বিয়ান, যুবক ভাইরা, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ঘটনা অইছে গিয়া, যারার কথা না কইলেও নাও, বিশেষ করিয়া আপনারার এলাকার কৃতি সন্তান আমার নাতি তাজ ভাইস চেয়ারম্যান, ও গত 3 দিন আগে একটা অনুষ্ঠান করিয়া গেছে, কান্দে লইয়া। এরপরে অইলো গিয়া এই কমিটির বিশেষ করি আছইন আমার তাজ ভাই, কামাল ভাই, শিবলু ভাই, হারুন ভাই, রিপন ভাই, হকলে মিলিয়া গত পরশুদিন এমন এক বুলি দিছইন আমারে। এরপরে জালাল ভাই, ওই তো এর নাম যায়, খালি দিছে। আচ্ছা, এরপরে এই প্রতিষ্ঠা বার্ষিকী আমি কিন্তু হাঞ্জাবাদে অইয়া হারাইছিলাম। এরপরে আমি বারবার আমার তাজ মিয়ারে খালি ফোন করলাম, "বাবা, আমার এই স্টেজ খানো আনো।" কারণ ডানে বামে জানতে অইলে তো জমিন কিনা লাগবো। কার জমিনে তুমি বইতে চাও? যাই হোক, এক হিসাবে তানোর কথা না মানিয়া জুড়ে আইছি। আইয়া বইলাম, মন্ত্রীর কান্দাত বইলে পাপ লাগে না। আমি তো আমার হওয়ার সুযোগ লওয়া। মন্ত্রী সাবর কান্দাত বই দিব। গেলে তো আর মাটিত বইবার দিতা না। কেন দিবা? না চেয়ারো। দেখছো নি যে সুন্দর বইয়া খাওয়া বল। ও সুন্দর চেয়ার বেড়াইছি। ও সাধারণ। তো যাই হোক, ইখানো আইয়া যারারে পাইলাম সব গণ্যমান্য মানুষ, বিশেষ করি একটা জিনিস আমি এই মাতগুলা মাতার কারণটা অইলো গিয়া, আপনারার যে যুবলীগ বড়লেখা শাখা, বড়লেখা উপজেলা শাখার যে যুবলীগর একাত্মতা, আপনারা যেভাবে, আমারে যেভাবে আন্তরিকতার সাথে আপনারা দাওয়াত করছইন, তখনও বুঝা গেছে যে ইখানোর যুবলীগর কোনো ফাটল নাই। ইখানোর যুবলীগর কোনো ফাটল নাই। এর কারণ অইলো গিয়া তারা আমারে খুব বিরক্ত করছে, ও রাত্রে খুব সাতাইছে। ও দাদা, কোন সময় আইবায়? কোন বেলা আইবায়? একজন বাদে একজন, তাজ ভাই আছে, এরপরে আমার বদরুল আলম আছে, কামাল আছে, এরা সবে আমারে ফোন করে। দাদা, কোন সময় আইবায়? আইবা, পাগল অইলো না। এর কারণটা অইলো গিয়া, এতে তারা এমন একটা আনন্দিত যে আজকের প্রোগ্রামটা আমরা কান্দাত বইয়া, কটাই বইয়া তুমি দেখিয়া যাও। আমিও আজকের এই আপনারার অনুষ্ঠানের এক সাক্ষী অইব। সবতার বাদে অইছে গিয়া নেতা ঠিক তো নেতৃত্ব ঠিক। নেতা ঠিক তো নেতৃত্ব ঠিক। আমি সাবুদ্দিন ভাইর লগে আরেকটা অনুষ্ঠানো আছলাম বাটেরা, আর আজকে দ্বিতীয় দিন আমি ইখানো আইছি। এই যে আন্তরিকতা বা সবতার বাদে অইছে কিতা, সরকারে আপনারে দিলা, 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 কিন্তু সরকার থাকি আনার দায়িত্ব অইলো এরা, এরা আনতে অইবো, মাততে অইবো। আপনারা যারা জনপ্রতিনিধি অকল বানাইছইন, এই জনপ্রতিনিধি অকলে আনতে অইবো। এখন আপনে জনপ্রতিনিধি এমন একজন মানুষ বানাইতে অইবো আপনার এলাকাত, যে জনপ্রতিনিধির পার্সোনালিটি একটা থাকতে অইবো, উন্নয়ন ধরাইয়া দিতে অইবো। আমরা অনেক সময় করি, মনে করউক্কা আপনার ভাইস চেয়ারম্যানরে আমি নিলাম এক অনুষ্ঠানো, নিয়া উন্নয়ন অইগেছে, অইগেছে কইলাম, অখন বেটার কুনু দোষ নাই। অইছে না, অখন আমরা তুলিয়া ধরতাম অইবো। অউ একটা জাগাত আমরা সাধারণ পাবলিক অকলর একটা ভুল অয়, এটা খুব খেয়াল রাখবা। একজন অতিথি যখন আপনারা নেন, তখন কিন্তু পয়সা খরচ অয় এলাকার মানুষ। কিন্তু আমরা করি কিতা? আমরা উন্নয়নটা তুলিয়া ধরি, আমরা কাজ করাইতে পারি। যাই হোক, আমি আপনারার এই যে সংগঠন যারা নেতৃত্ব দিরা, তারার দীর্ঘায়ু কামনা করি। বিশেষ করি আপনারা যুবলীগ যেভাবে সংগঠিত আছইন, নির্বাচন আর বেশি দূর নাই, সংগঠিত থাকি আপনারা পছন্দর প্রার্থীরে আপনারা নির্বাচিত করতা। আমরার দোয়া থাকবো, যে মানুষে এলাকার মানুষর কল্যাণে কাম করবো, অউ মানুষরে যেন আল্লায় কামিয়াবি করে। যাই হোক, এখন আমার পরিচয় দেই, আমি কটুমিয়া উরফে কটাই, গাঁওর মানষে কটাই ভাই, কেউ কেউ নষ্ট কটাই কইয়াও ডাকইন, এর লাগি আমার কিচ্ছু যায় আসে না। কথায় আছে না নি, হকল মরা ভাইয়া গেল আর পথ দুয়ারে শুইয়া যায়। অনর কথা হনো আর হনর কথা অনো না লাগাইলে মানষর গেছে ভালো অইছে। আটি আটি ভাও ভাও। বড়লেখা পর্যন্ত যখন আইছি, তে অনো সাইডে খাওয়াইয়া ছেড়ে দিল। খাই হইয়া যে বিদা করে। তো ও কথা হইল গিয়া, আমারে কইবার দোষীর লই হইল। ঠেলা ধাক্কা করিও না রে বাবা, হলে ফালে বাড়ি দিব সব চাকরি করবো। আচ্ছা রে, যা যে হোক না, জানবে মানে বড় ভাই, না সিধাইয়ে লোক নাই ছিল। পয়সা হইতো না। ইনো যাইরা মন্ত্রী সাহেব আইবা। মন্ত্রী সাহেব আইবা। হ্যাঁ? ও, বেটির তো রাতে গেলে এই লাগে। তাই হোক। তুমি কিতা কইতা? আমার আর কোনটা কইতে দিলাই নি, অত সময় থাকতে তুমি একলা কইলা। আমি একলা কইলাম না, তুই লগে আইলে কিতা? আমার লগে তো আইলাম, কইতে মাত মাতিব, শুনছি যে কটাই ভাই আমার।